Tommy ada susra. Mi Tommy ay mana gusra. Alter ke kinja. Mi puri kai bita. Tolere hinosti amo. Baba re Bimla. Ale koduri roblu jupa ari hongur roblu jupa. Ere koduri roblu jupa ari hongur roblu jupa. Enti kosa bangla mai jege tar muhe khokari tuka. Ye de. Lana ye de Bimla pinla te aad ke gati. Torpor amur sumai dekhle koruai bati. Pure hinosti Baba re. Bela Porela re, basura porela. Are, bela porela re. Hey baba. आले मुर्री गाली की नहीं बोले आले 5-6 दिन नहीं गला हैं आई आंध्रा बाटर बात कहे के मार पेट के जोन पर कर लागे सी अच्छे आले मुर्री गाली की नहीं बोले ये बाटे अमर सावकर बोल रही ये काली के डाबू का बाटे छेतिर लाग करी मारन सावकार कौन कर बाटे बिडला तैयारी अले ये केने जीवास हो मुने चला दरी गिरी आले मुर्री गालो की नहीं बोलबी जुआर बहू तमर घर दादार गाता न कहू लोगर टाका फुसकाई कहू आले देखानी मारने बाटे बीड़ी देला तो बोलबा आले ये Abare ya dere maran nomor Santa Sali maran Sali yak nomor ratus re no naya ya ka ye lal gulapi बढ़िया देखो तू मारन Sali yak nomor itu ye lal gulapi बढ़िया देखो तुम Urkina padi de ilepti de ucu. Ale mori galu gina. Baba re joni bate dekhle ya ade. Ale mori galu ginai. Ya juar sas tomar badi bate opera bolbas. Kemara na, ये गोरु व्यवहार के सॉरी यारी मो कहे सोनू के सॉरी तुम्हें गोरु के दवा लोग की हो ये तुम्हें गोरु के दवा लोग की मुई होय नहीं जोरी बेटवा लोग हाँ अरे देखा बा अच्छा सारी तुम्हें यारी गोरु के दवा लोग की बोलबा अच्छा से ओ ये का मुई लेंजन टू हाँ तुम ना कहना हो ये तुम ना कहना है ओ मोरना की ये होय मोरना इला बायना मोरना इसी अच्छे ये दाबरे गुड़ार गोरु बेबरिया लेंजल टू सोनू बोल कर जा ओहो सोनू की मोरना सोनू आई हैं ओहो ये कौन सा उगार लोग बिडला या कौन सा उगार लोग बिडला साकार लोगे की होय या तुमके जाना नहीं की हाँ आमर बोटा मालिक आते हो हाँ रामतुला बोले जगत के जाना नवरंगपुर नवरंगपुर मारी लोगे बिडली अच्छो माछ के 100,000 टांगा पाई भी अच्छी हाँ मुके काय चिंता हो हाँ
মাতার তমকে কই বাদাই কই দেবি বে হ্যাঁ মুই গরজুই লোক ও তুমি করছো কি মুই গরজুই লোক হ্যাঁ ইয়া দেন গরর কাম করবি আছে আইয়া হ্যাঁ আইটা সকাল সকাল পটাপট সরাই দেবি আছে গরর কামকে হ্যাঁ। হ্যাঁ তারপরে কাদি কুদা কাই করে বারবি আছে গরুকে থেকে আর হ্যাঁ মুই গরু বেবরি আইয়া হ্যাঁ হ্যাঁ সাটা বাটা নাই এলে কেত মুড় বড় কেজি আনলা ইয়া কেত মুড় বড় কেজি আনলা আমার বাটে হয় ইয়ে আজি মার 15 মুঠ করে রাইব আইয়া হ্যাঁ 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 মাতা তোমার গরু কেটে মারুয়াত বনে হো ইয়ে মারুয়াত বনে মোরে নাই লাজ রে নেবার নাই কয়বার রে কা মার বাটা আইয়া এ সাটা পাটা নাই ও গরুর কে দেওয়া বুতা হ্যাঁ সিধা টাউন ভিতর के শর্টকট কাটবো বললে আইয়া হ্যাঁ হ্যাঁ সবল সঙ্গে মারবে আইয়া সব সমর ভাই কি হ্যাঁ হ্যাঁ আইটা কাজে আইয়া আমি সিধা শর্টকট করলু আছে 12 তোমালা উপর গে ও ডাইরেক্ট ডাইরেক্ট হ্যাঁ হ্যাঁ এতে আইয়া হ্যাঁ काली के साटा बाटिए काली के डाब गाँव आटा से आज হয় হয় हाँ आधे आधे आमर मामा घर टाक मन साटा बाटा अलट लियो হ্যাঁ मारा नो काटा बोलबा হ্যাঁ ये बाटे गोट लगा गो रुइंडेत नहीं हाँ ये तो दुई मुंडारी छाट दिए ता হ্যাঁ आज्ञा হ্যাঁ मारा नो केदी केदी बिजार लागे गालावे হ্যাঁ सेटा मिल से किए लगे कौन पाली जुलेगे কয়টা হো आइटा মুড়ি হলো নাকি ये মুড়ি হলটা কি मुंडिया लाटा बाटा बोली का वाह मुंडिया लट बाटा का হ্যাঁ হ্যাঁ कार करे रेसी উপর বরাবর চেয়ে দেখা হো या উপর বরাবর চেয়ে দেখা ऊपर सही बाटे হয় से बाटे अब बुथिया लोका तो रांदलात केंती की ओए पाचारी देखबी ओलब जीबी यार হয় हां পোঙাল গুড়া চকে মিলছো या कोंगाल गुड़ा चौके হয় बाबा रे सेती मात्र बोले बोल बोलटा एका रेसी नी की আদি ঘর কেটবাস কি आजी आई भी अच्छी হ্যাঁ হ্যাঁ आंध्रा बाटे जाई रे लेकिन नहीं হ্যাঁ ये दियो হ্যাঁ मोर माजी पिलर कथा भयंकर रेतु को पड़ी जाई सी আছে মই অলপ জিবি কর বাটে বলি হ্যাঁ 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 ये बाटे यादे कोन लगे 50 रुपया मारबी আর জিবি করে আর হ্যাঁ পোঙাল গুড়া চকে তো মিলছি या পোঙাল গুড়া চকে তো মিলছি कोंगाल गुड़ा चौके হয় हाँ याते मिल सिकाए হ্যাঁ ये ले जीबी आई ना হয় হয় हाँ बेसी लेट ही गाला बे हाँ ओला मैं जीबी अच्छी यार হ্যাঁ হ্যাঁ काय सुंदर करी बसी दिला देखारी गा ये यहाँ राता मन पुरे बोड़े नी मान गा मारा ये আর বৌমার পুরে বড় সুন্দর গা কেন হোগাই দিলাস
মুই আদরি নন্দী ঘাটে গলি গাঁ এইগুলা কতরি আর কমল কাজি কাজি মোর আটা পিটি মধ্যে মুখে দুঃখী গলা ও গাই রানী লোকর কথা আনকে আনকে পঞ্চা ওগার আমি গোটে পুড়ি মতো গোটে মারবি তা ভূতা আজ করলে করবি নইলে নাই রাধা বেড়া মুই করলে করবি নইলে নাই না মুই গোটে পুড়ি গোটে মারবি চিত্ত তুমি রাইলাস ये दे তুমি আমি দে দেনে আই তোমরা তোমরা লাদে নাকি बाली पुलर को तो माली हम कहते मानती रहलुने मारा ना तो गेट कर देले मोर जीवन खोल बोली जाए सियासी मारा नी मनुष्य को पारी ना होय इमो गरजुआई दरलाई बोलते का আমি ওগাই দেলি আছে হাই বাবা जीवासबे ये दे তোমার সঙ্গে মুই বড়ে দিলে কোথায় আমার মানালে ইশালু ভাই কায় আটা গাছ মনে গড়বড় লাগলা আমাকে ওকে আমি পুড়ি মন বন্ধু খাইবি থা ये बुबा बालुगुड़ा बाटे चेकला कोरा चढ़ चढ़ी गला पोरा केंता काय मर आता मन तोर बैटरी सोरला फोरा आशा रियाद काय बुरी दिबेक लगा आशा यार पुजारी कर तो दियारी बुआरी कोनी तार गंध नाही रे भास नाही इ नस्ते आनी मनले आशा देवी रे मोर पैसा दिबे आशा या देरी दिबे पर काय आशा तुम काय ले काय नल नाही ये पिला मन आशास नाही रे आशा या दे दिबेला काय आशा मैं खाई भी तो होगा रा हाँ ते बेखा बोल लाई मुके आई बर गाने कर लो ये भी बोला बहु मौत बुदा फोन तुम का आमर कर मौत बढ़िया टाइम ये बुबा ये বিমলা জোফা জোপ মুরুসপন দেখি দেখ করে দাইতে আইবা মারা বড় জাটি রেখা লোকায় আবার ঘর সোনে নিয়ে মুখে বড়ে সালতা আর খাইবি তা বড়ে নি মাতলা সিয়াতে মারা ये माय लगतो कोण आयला ये ए वो या दे पुडी कोण खावा रे बियर कोण झाड मात्र दे তোমার বড় নাই সাঙ্গা ইয়া তোমার আমার কুসকুসা কোথায় হ্যাঁ মারা না রে ये তুমি আর সুসরা ই তুমি আই মানা গুসরা আর তেলকে কিনছা ওই পুরি খাইবি তা ये बाबा मातला से काय बाबा ये बाबा पुडी काय काय मातला से बोलाशी या बाबू या काय करबो राधा बाबू करले करबी नले नाइसे ना ये তোমার সুসরা না আরি আইলা ও তোমার সুসরা বনাই কি হ্যাঁ ওহো ये दा আমার ঘর সোনে নি আই নাই সালেবে হ্যাঁ হ্যাঁ ये मामा তুমি এরালা মামা ये बुबा बाबा रे ये बुबा मुई सोते म केंता लागला अरे रे का फिल्म ना खाए बारे देन गोंडरी रे भाई मुंडे चकला बोलाशी ये बाटे डुकाई निबे बोलला पाराईगा खाइटा के मुंडे चकला बोलाशी তোমার পুডি ये बुबा ये तो बाबू मक चेकी गला मुई चन सोई भी तानी राले रात भी नोले नहीं दुई माई बेटा का खाए दरकार है सोनू आई केबे ऐसे केबे ना मुझे तो डुलबी तानी ओरे टांगर मांगली पोरतो में बढ़िया लागला हां ये सेकंड राउंड के देली ओलो ना को मुंडी नि लागला गोटे बोलू दुईटा एला दुईटा बोलू तीनटा आले रे मारा न मोरे हाँ ये
बाटे के तो बिल्ली में लागसी ফের দাও ফুটর ফুটর লাগিতেলা ए মুই খাইবি একলা কা কোথায় নি नहीं 5 दिन लगे नहीं হ্যাঁ মোকে কোন মুনুষ আমার উপর চানি মন के लेरा दरला पूरा মুই देखছি সোনুর দন হ্যাঁ? মুই খাইবি আছে মুই 5 দিন যাক নই বাকে আমার ঘর के लेरा दरला पूरा लागसी बोली ই গার মুনুষ কি দেখে বাইলে দেখো। কইলাই বলে नहीं करे बिमला माई के जी खजाना। आते कि नहीं ই বিমলে কে খাজানা ये पीला देखा दर्शन এই नहीं পোখাইলাই হ্যাঁ। বলে তাকার মুই ন ছাড়ি মারান সে মুই ন ছাড়ি এ বুবারে তাকার মুই ন একা ছাড়ি মোরলা পর্যন্ত ফোনে কি সোনুকে পরে না ছাড়ি লোককে পরে মুই না ছাড়ি মুই নল জুয়ানে গলি বলে আমার বাইলে কইলাই বলে मोरैला रे বাইলে মনকে পর না ছাড়ি आले ऊपर बाट बाट डंग डंग কে নাই মুই বিমলা রে সরি গায় साड़ी दे बाकी এ आई बोल বুবা बिमला মুই জন সত্যি বলে এটা ए बिमला बिमला रे मोरी ए बाबा। ए बाटे बुकर माटे पेट कर रे अनलाबे কোনে নিয়ে পর লাগছি হো ए তোমার পিলাবি নিয়ে পর লাগছি नहीं हमर पीला नहीं कि मोर माई जी नहीं जेंता माई जी के सेंती पीला रे হ্যাঁ आइटा भुंसाटा पाटाटा हो मारन से पीला बाबा राय के वो बोल बाटा হ্যাঁ বড় চেড়ি না কাই পর লাগছি हाँ हे ओपरा बोल चेडी হ্যাঁ रुआ है डाक भी था वो मारन के ध्यान से আছে ডাকে দাও ए बिमला এ বাবা রে কোন রে आई बाटे गाला আছে তো কি মন है तमर दीदी बीती आई बाटे गाला আছে কি हे काय जानू आज पुड़ी पूरा काजे मारने दे बनमाली संग संजय बेला काता येत रे पुटुर पुटुर হ্যাঁ পুড়ি মারবা কাছে কি हे পুড়ি মারবা কাছে কি नहीं बनमाली के देखली कि नहीं হ্যাঁ तार संगे कोबरा बोल जोड़ी आई क्या पुड़ी मार रखा जे হ্যাঁ मुई गोरु ड्यूटी बाटे जाई करी सुन लिया छे माई जी रो गुण के হ্যাঁ देख पास आइया मातर माई जी रो तलनु आर ऊपर नु जो एक आदर रेवी হ্যাঁ ए बिमला बिमला रे মারান রে ए बिमला রে কার্টুন তি ধরি কোলা রে লানি যে बिमला रे গুলা গারক চিরেলা প্রা কোলা রে লা কোন নাই রে ए बिमला আয় বাবা মারান আর পারি নাই বে মুই সইবি তা आता तमर टकिए बाटे देखा देसी की मोरी गालू रे मारने माजी गुला गांव के छोलाई बाटा अले देखा दिया आइला तार देखा খাই তাই হো মতি এক জমা নাই মতি এক জমা নাই হো ओबरा बोल मोची आई गया abba ne आदे नहीं ओवर माट के आई बास मोर संगे मोर मालिक लग नेली बोले दे তোমার কাছে কেতে সুন্দর তোকে মতি এক জমা হো
কেনতা হলো হো মোরাই লাও মারন মাইজি মোরাই দে লাগি নাই বলবি আলে তার পিंडा बाटे काय लगन मुन माटे टे लागे लटके आइला আছে काई की कोबरा बोलबास ना यहाँ ये बिमला बिमला रे काटा तो राया के কাটা কাইটায় ও সেটা কাইটা কোনটা তো রাত গড় বাটনো টিপতে উতরলাটা এটা কাইটা এটা হ্যাঁ চুরি নেওয়া মাটি আনলি আজকে সেটা নয় রে বাউড়ি কাটা আই চুলি ভিতরে কাই সরত পানি ডাললু আছে চুলি ভর্তি এলা আছে তুই না জানি না গোবর পানি গল্লাটা গোবর পানি গল্লাটা ও আই পুরি তোর দাদি কাইলা বনমালি আই পুরি তোর দাদি বনমালিবার কাকা কাইটা বনমালিবার কাকা বনমালি রাতা মোর কাকা তোর কাকা ও হ্যাঁ তোকে কইলা আছে লিয়া সাকা বাকা মার আমি মারে সঙ্গ পারি না রে দেখলা শ্রী আতা মনার বউ মা মোর পর বাইলে মতে মুন সঙ্গ আছি তুমি লোক চোরে কিনা রে তা শ্রী কাইছি বললে বলা বাবা, মার বাবা। এ টকি মন মোর পর এত গর না আইয়া এনতি আই গর জুই মুন এনতি আই উদরে উদরে টিবার রে বড়িয়া মুনিস করবার এ মার তুই মোর বাটে দেখ রে বাউড়ি মার বাইলে মন কবি তোর মামা আইছি কে বনমালি সঙ্গে একা দরকার হ্যাঁ এ দেবুই মন তোর ঘর না যাইতি হ্যাঁ আমার ঘর আই সিরা একা মুখ নাস্তা করি একা তোর কাছে মুখ গর জুই ধরলা এই সিরাকে লাজ না তোকে লাজ নাই আইলা রে ননি ইনস্তিয়া নইলে এই এ ইনস্তিয়া আলে মাইজি কেনটা পদে কান চরকসি আছে বলবি এতে গট কাম কর काय काम मोर का जेला चल दे मुटे काई कर मी बारबी रे आज मी रांधा बडा मी नाही करी हैं मी रांधा बडा मी नाही करी आज मोरे दे लाई माइजी केने जाई रे लूज आज हां पोटी काच के नहीं लिखा काईटा पोटी काच के फोटी काचा नहीं रे लूज ओय फोटी काचा बाटले आइलो सर काईटा करते रे लूज रे हां ये दे हां गोटक परा पुड़िया ने बेर यतकी लगा लुगा पटा काच बटा बोलो खाई दे लिखा सोनू हां नहीं बढ़िया चाल लगा जानूसनी की ओय ओ लोग ये तो हो। हां ধান বস্তা গোটে বই নে তেরলায় हैं ধান বস্তা গোটে বই নে তেরলায় मोरहिला ये रे बुबा ये दे काची बोले बोलना सोनू আমার দেউর মনে কে দে লড়ারি দে পেছনে দে পরা করবাই মার আর আমার দেউর মনে এন্তিটা তোর চালা का जान ली रे कुतरी से लगोर दुई बस्ता दान रे लकुने बिकी कई पूरी खाइला আছে মিল করলু नहीं टमार काले रुसे लटाइटा केने नेलुस को केने नेलुस ये दे সোনু हां তুই বাইলাটু কথা তুই নাই জানিস না काइटा আমরা ওরে বাড়ি মানে গ্রুপ রেলা हां গ্রুপ বাঁধলি हां আর ডাবল বাঁধলি डबल बांधलिस মুই কাইলি নাকি 500 টাকার পুড়ি काइटा মুই কাইলি 500 টাকার পুড়ি 500 টাকার পুরি ওই এ চাচা
তুই বাস্তা কাঁদে তুই ধান গাছ তুই আমাকে মারবি বড় দুটা ভাই বুড়ি খাইলি কি নাই খাইলি আটা কা তুই মারবি আটা গাছ নাকি মরে তো বড়ি পড়ে তো ঘর জমাই ধরলে নিজের মেনা ভাই যা টুকি বলবা কা আরে সিয়া একা ওটু চুটু করবা কাজে তোর কাছে যাই রে ই নস্তে আনলে নল মই ত্রিপুরা বাট মই যাইতি রে জরি বেটু বস মুড়া ভুঞ্জিয়া নাতিয়া খাইটা চিগড়ু মুড়া কাছে মই গলি আছে নল মই সিরা কাছে মই যাইতি বে তোকে লাজ নাই রে জুরলা সেমি মোর না শোনু বলি তোকে মন করলি হ্যাঁ কেটে করে দে লাউ পুরা দেখলে কাই কোচে কাঁদা নাই বাইগনে খায় নাই বাবা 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 তুই দেবিস কি নাই মোর টাঙ্গা কাইবার কাবু দেবিস কি নাই সে কথা ক মই তো কাইলো কর দেবি খাই লগর তোর দাদি কমাই দিলা কি তোর দাদি কড় ডোকরা তো কমাই দিলা মোরাই বুয়া খাও তো বেলা খাড়া দিলে করে কমাইলি সোনু খাইটা ওই খাইটা মোরাই বুয়া তো দিলে করে বেলা কমাই রেলিস তোর আয় বুবা কর ওই করা দিলা এ জাদু আরে মই মরি গলি রে বেটা আরে बाबा एंटी मार मुश्किल आया के मोरा चीज में ना देखली ये जादू তোর বাবা সব মুয়ে রই নাই পারি রে পিলা কাই পাই রে ए बाबा তোর লুঙ্গি পিঁধলে তোর লুঙ্গি না ইয়া ইনস্তিয়া তো শাসন দেখবা তো ইনস্তিয়া লুগুলো অফিসা তো সর নইলে না গন্ধরা बाजना का पकड़ की तकलीफ है ये दे आईली से सिंगान नाका এ পিলা यार কি পিলা পড়ে তো সিংহাসনে প্রতিবার তো এত জ্ঞান নিয়ে আয় এই বিলাক না মার ইয়া সরু তুই বিলাক না মার দেখ লোকে মারলে সিরা বিলাক যায় आया एक मुखी यार मार से का की তোকে অসল টাইম থেকে বল রা 1.5 ফুটিয়া হ্যাঁ তোকে গাय के छोड़ के ने बोली कोन बाटे आइली आछुस हैं ई बाटे काई घुखाइबा का जाइलु आछुस হ্যাঁ কাইটা নাই সর্দা কাজে মারবি আছি দেবিস কি নাই ক তুই দেবিস কি নাই ক কার দেবি মোর টাঙ্গা দে এ মোরটা বুদে দেবিস কি নাই নাই না দেইস নিয়া চল आया के अंडे और रे मस्ती कर আর
नहीं बोलबी आले माय माय जनता की पीला सुनता এ সোনু হ্যাঁ। মুই তো গোটে কথা কইবি कायटा তুই সোন ডুসমলা পরা ডুসম বিস ই রাইতে পয়সা ডুসমলা পরা ডুসম রে তোর মধ্যে কাইবাটা আজিলে দেখ হ্যাঁ তোর ঘরে মুই রয়ে নাই মারান হ্যাঁ এতে পুরি গাও মাইজি সঙ্গে কে রেছি রে হ্যাঁ সোন তুই না জান মুই গরু ব্যবহার করে কমে কমে আনি দেতে রেবি আতে ধরে লেতে লেতে টাঙাকে তুই কালি মুরাই করবো বত তেরা। বলে খা দেলা না তুই হ্যাঁ। না যা তুই দেখ এবার গরারি বিরা তোর এ বাবা এ দেখো গরারি হ্যাঁ তোমাকে তোকে বলে ভোটটা তোমার পিলাকে তোকে বলে শানটা এ তোমাকে তোকে বলে ভোটটা তোমার পিলাকে তোকে বলে শানটা এ বাবা আমার দেউর মাল ফোনে খাইলা ওর চারিটা এ দে তোর দাদা আছে মোক পচের লাইন মারবা সে না মারাতা ই সাল সে আর আমার পিলার কথা কইলাস বা না ওই কেনটা বললাস তোমাকে তোকে বলে ভোটটা তোমার পিলাকে তোকে বলে শানটা মুখে দেখলে বোটটা আরে মুই বোটটা নইলে বড়ে পড়া দেখবি নি আরে ওই হো হ্যাঁ হ্যাঁ তোমার পিলাকে সাইজ করে না পারলা চলবি ও আমার জাদুকে ওই 2 বছরটা আগে গটকি সংখ্যা সারলা গটকি সং জনমেলাটা 2 বছরটা হ্যাঁ ইয়ে বাবু তুই তো সেটি করবারলা ये सोनू पंत हाँ। कहते मिच को ता कोइते हाँ। क्या दे मुना क्या दे सात मार रहा से मगर बोसा डूस मिर लागू ने का एड़कीटा खा दल एड़किया का हाथ से ও বলে काय কিছু कर লাগে ओए ए, बोसा डूस मिर ए, का यार গরারি পিলা তোর গরু ব্যবহার মোর এবার তো মুখে ছাড়ি করে জিবি রে ননি পরপর ये सोनू ये तो कोटा कोटा सुने दे হালে शुरू शुरू चाटी ओंकारिले माटी बोलते चेगिला गाटी मोर पोरा बिमला तू चाड़ी गले तू खाबे चुली रो माटी बाबा, ये ते बाबा, मुस बाबा, में चाले बाबा, सुनबार बाबा, में चाले ना सुन आई। तेरी बाले मन ओरी देख बराबर बाप बाटी रे। यार ई गोंदरी हांगल बसला বাবা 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 রে তোর গাইছে বাবা রে মকে আরে চুলার মাটি কইছি আছে বয়লার কুকুড়া ফসকা মাই সুয়াদ লাগে নাই বয়লার কুকুড়া ফসকা মাই সুয়াদ লাগে নাই ই দাবরি গুড়া যেতকি সলসল এলে তোকে ডাংড়া পচারি দেখত নাই রে কুতরি মকে মারছি আছে হ্যাঁ লা নোলা এ দে কুমুডা রপিলে গোবর কতে মাল গলা পরবতে টিকি মতে সঙ্গে বলকা কাড়ু তোর এতে মুনুষ মন করে জীবন গলে নাই ছাড়ু আই কান্দারি দিদি মান ওই বরাস নাই রি কাইটা ছাড় ব্যাটারি সরলা নাই কাইটা ছাড়বিস তিনস্তা মোর গরু তোমাকে দেখলিস কি নাই কাইটা ছাড়বুস হ্যাঁ সুখসি কোনরি তানর বিলাই পুরাইলু আছুস এ দে গর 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 বল বাটা শিখলু এ আছুস শুনতা। হ্যাঁ পান গাই করে তুকলি তোলে তোমার এতে মুনুষ মর বিমলার ঘর তোলে রে হিনস্তিয়া মর বাবা রে বিমলা হে আলে কদুরি রপলু জুপা জুপা আরি হঙ্গুর রপলু জুপা এরে কদুরি রপলি জুপা জুপা আরি হঙ্গুর রপলি জুপা এন্তি কোসা বাংলা মাই মাই জিগে তার মুয়ে খকারি তুকা এ দে না না এ দে বিমলা পিনলাতে আর কি গাতি তোর পর আমন সময় দেখলে করুয়াই বাতি পুরে হিনস্তিয়া বাবা রে এ ডঙ্গর সেলারি বাজি হ্যাঁ কমনে বড়া ছাতি ডঙ্গর সেলারি বাজি কমনে বড়া ছাতি মোর সঙ্গে নাকরা করছি চামর গর মইয়াতি দেখ গরারি পিলা তোর উটি গলি রে মনে করে ডিউটি দেখ জীবনে বাবা আমরা তারিখ না জানা
পিলা ইয়ে জাদু তোর বাবার কথা নাকি মুই দৌড়িলে মুই পুড়ি বন্ধ কাই করি এতি না এতি রে গর জুমাই মানুষকে দেখিলে মুই কে দিব কাইলি আসি সত্যি মা याद्री आता मन की दीदी मन कायची बोले बोला बायला टुकरले गोर आय री मनुष्य फिरले पोर पोर आय काय करबू येते ये बिला यानला येते गोरु गाय के रख चोराय तोरा चली मेंढी के डुबरे डाल ला पंतेस तोर बुबा के मैं डगर जीबी रे তেবে মরি যাবার আছে কোন নাই পড়ছি अरे बिला ওই तो लासर को नहीं लगे तो सिगा सुदी किनी गोर पोची और लाल मल पूछी देती बे ओए इन हस्तिया